สวัสดีค่ะพี่น้อง สวัสดีค่ะอีกเทื่อหนึ่งจ้า มื้อนี้จะพาพี่น้องนะคะ มาเข้าป่าเก็บผักป่าอีกแล้วค่ะพี่น้องจ้า ผักป่าในมื้อนี้นะคะ ก็เป็นผักป่าอีกหนึ่งชนิดที่กินแล้วก็อร่อย คุณภาพเพลงค่ะพี่น้องจ้า มาเบิ่งกันเลย กระถิน กระถิน อันซ้อน อันซ้อน อันซ้อนกระถิน งาม งาม งามจ้า กระถิน กระถินหวาน กระถินหวาน อันซ้อนค่ะพวกน้อง หมดกำลังงามเลยนะคะ กระถินฝรั่ง เก็บจ้า เก็บ ลมก็แฮงๆ เด้อพี่น้อง มื้อนี้ วันนี้ลมแรง ยอดงามงามพี่น้อง หลายหลายจนเก็บบ่ถืกนะคะ ว่าจะเก็บตรงใดดี เก็บไปก็ระวังลำแยนะคะ พี่น้อง นี่นะคะ กระถินฝรั่งนะคะ หน้าตาเพิ่นจะเป็นจังซี่เนาะ นะคะ พี่น้องเบิ่งยอด อันเพิ่นกะเบิ่งตรงดอกเพิ่นนะจ๊ะ เพิ่นจะคล้ายๆ ดอกแคบ้านเฮานะคะ นี่ จะบ่เป็นแถวนะคะ พี่น้อง จะเป็นพวงแบบนี้นะคะ เพราะว่ากระถินเนี่ยนะคะ เพิ่นจะมีคู่เหมือนเนาะ เก็บผักป่าก็ต้องศึกษาดีๆ ก่อนนะคะ พี่ๆ FC จ้า นี่นะคะ โอ๊ย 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 ตำแย ตำพี่น้อง มันอยู่ใกล้กันกับต้นตำแยค่ะ เราก็จะเด็ดเอาแต่ยอดเพิ่นเด้อค่ะ พี่น้องจ้า แต่ว่าอยู่ตรงนี้นะคะ มันสวยงามมากพี่น้องจ้า สวยเลือกได้นะคะ ถ้าสวยเลือกได้ก็เอาแต่อันสวยๆ เลยจ้ะ แข็งๆ ไม่เอา เอาสวยๆ อ่อนๆ เลยจ้ะ กินกับน้ำพริกพี่น้องจ้า กะสมชื่อกับอันเพิ่นตั้งให้นะจ๊ะ กระถินหวาน หวานอีหลีค่ะพี่น้อง ยอดงามงามพี่น้อง อ่อนซ้อนนะคะ เก็บตอนเช้าๆ นี่ โอ้ แฮงงามนะคะ เก็บเอา เก็บเอาพี่น้องจ้า สักแต่ตำแยนี่ล่ะจ้า ผิดกันกับตำแยนะคะ บ่เคยชนะตำแยจักเทื่อจ้ะ ตำแย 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 ช่วงนี้นี่ถืกใจโลดคักนะคะ ผักป่าหลาย อยากกินผักหยังก็เลือกเอาเลยพี่น้องจ้า หลายคัก หลายแล้วก็งามนำค่ะ หลายและสวยงาม สวยเลือกได้ขนาดจ้ะ เก็บผัก เก็บผัก ได้แล้วค่ะพี่น้อง ไป ไป มาจ้าพี่น้อง บาดนี้นะคะ มากินนำกัน ได้เวลากินละจ้า ล้างแล้วเรียบร้อย กระถินฝรั่งนะคะ มื้อนี้มีแรดิชนำเด้อจ้าพี่น้อง แล้วก็แตงนะคะ แล้วก็ข้าวปุ้นซาวจ้า มา มา มาซิมเบิ่งนำกันนะคะ แล้วก็อีกอันหนึ่งก็คือส้มผักเสี้ยนจ้าพี่น้องจ้า มา บาดนี้ได้เวลากินละจ้า สวัสดีพี่น้องอีกเทื่อหนึ่งจ้า มาแล้ว ข้าวปุ้นจานบักน้อย หิว อยู่ค่ะพี่น้องคะ นี่เลย กระถินฝรั่ง ไปเก็บมาแล้ว ก็สิพาพี่น้องมากินกับข้าวปุ้นเช้า เข้ากันดีดีเด้จ้าพี่น้องจ้า เข้ากันบักอย่างคักนะคะ แล้วก็ส้มผักเสี้ยนนำนะคะพี่น้อง นี่เลย กระถิน กระถิน เด็ดมือเพิ่นออกจักหน่อยก่อนนะคะ กระถินฝรั่ง รดล้างแล้วก็ใส่ตู้เย็นไว้ แซ่บพี่น้อง หวานนะคะ กระถินฝรั่งเพิ่นสิหวานนะคะ กระถิน กระถิน โอ้ย แซ่บเด้พี่น้อง มื้อนี้รดแล้วงานแล้วเด้อจ้าพี่น้องจ้า ฟ้าวเกี่ยวงานฟ้าวแล้ว หิวนะคะ ฟ้าวออกมากิน พี่น้องสำบายดีอยู่ดีมีแฮงบ่น้อจ้านะคะ แซ่บคัก กระถินฝรั่ง เพิ่นก็จะหวานๆ นะคะพี่น้อง กินกับป่น กินกับตำบักหุ่ง กินกับข้าวปุ้นซาว นี่แหละจ้ะ แซ่บเข้ากันปานหยัง หวานจ่วยๆ นะคะ กระถินฝรั่ง พาพี่น้องเข้าป่าดูๆ ช่วงนี้นะคะ ชีวิตง่ายๆ สไตล์บ้านๆ พี่น้องจ้า เราเป็นคนอยู่ง่ายกินง่ายนะคะ ง่ายคือซื่อช่องจ้ะพี่น้อง ง่ายๆ นะคะ เข้าปาก บอกเลยว่าจั่งซี้จั่งซี้อะ พาพี่น้องไปเก็บผักม่วนๆ นะคะพี่น้อง ผักกระเดา ผักกระถิน โอ้ มีทุกผัก ช่วงนี้มีความสุขจ้ะ แฮปปี้หลาย เป็นอิหยังที่แซ่บมากค่ะพี่น้อง คลิปนี้โรสก็ต้องขอตัวพี่น้องไปส่ำนี้ซะก่อนเด้อจ้ะ พบเจอกับโรสได้ใหม่ได้ในคลิปหน้าค่ะพี่น้องจ้า อยู่ดีมีแฮงสู่ผู้สู่คนเด้อ ขอตัวแอบกินผู้เดียวเด้อบาดนี้ บ๊ายบายค่ะ สวัสดีจ้า